మనకి సడన్గా ఎక్కిళ్ళు వచ్చినప్పుడు ఎవరో ఇష్టమైన వాళ్ళు తలుచుకున్నారని అనుకుంటాం. కానీ నిజానికి మన శరీరంలో ఉన్న డయాఫ్రామ్ సడన్గా సంకోచించడం వల్ల ఎక్కిళ్ళు వస్తాయి. హెవీ ఫుడ్ తీసుకుంటున్నప్పుడు లేదా గ్యాస్ ఎక్కువగా ఉన్న వాటర్ తాగుతున్నప్పుడు ఈ డయాఫ్రామ్ ఇలా సడన్గా కాంట్రాక్ట్ అవుతుంది. ఈ డయాఫ్రామ్ అనేది మన బ్రీతింగ్ని రెగ్యులేట్ చేసే ఒక మజిల్ స్ట్రక్చర్. సహజంగా ఈ డయాఫ్రామ్ సంకోచించినప్పుడు ఆక్సిజన్ అనేది మన బాడీలోకి పోతుంది, వ్యాకోచించినప్పుడు కార్బన్ డైఆక్సైడ్ బయటకు వస్తుంది. కానీ ఈ రిథమ్ అనేది ఎప్పుడు అదుపు తప్పుతుందో అప్పుడు మనకి ఎక్కిళ్ళు వస్తాయి. అకస్మాత్తుగా డయాఫ్రామ్ సంకోచించడం వలన శరీరంలో స్వరపేటిక మరియు వోకల్ కార్డ్స్ క్లోజ్ అయిపోతాయి. అందువలన ఒకేసారి హ్యూజ్ అమౌంట్ ఆఫ్ ఎయిర్ అనేది మన లంగ్స్లోకి వెళ్ళిపోతుంది. తద్వారా ఎక్కిళ్ళ రూపంలో సౌండ్ వస్తుంది.